เข้าสวนค่ะพี่น้อง เก็บพริก เก็บพริกไปกินกับส้มปลาจ่อมค่ะพี่น้องจ้า พริกกะดกๆ อยู่จ้าพี่น้อง ใผอยากตำแจ่ว แวะมาเก็บได้เด้อจ้า บ้านยายวิไลค่ะ ยายวิไลพามาเก็บพริกไปกินกับปลาจ่อมค่ะพี่น้อง เก็บมะเขือพร้อมค่ะพี่น้องค่ะ เก็บมะเขือด้วย เอา มีจักหน่วยบ่ล่ะพี่น้องมะเขือ ได้แล้วค่ะมะเขือ แต่ว่ามีอีกบ่จ้าพี่น้อง หน่วยสุกก็มีเด้อพี่น้อง ดกขนาดพี่น้อง ดกดกจ้า เก็บเอาไปกินกับส้มปลาจ่อมแล้วก็หามะเขือด้วยค่ะ มะเขือด้วย ไปละจ้าพี่น้องจ้า ไปกินข้าวกันเด้อจ้า เพื่อนๆ กินข้าวละบ่ กินข้าวนำยายวิไลเด้อจ้า